네, 루이지애나주를 포함하는 남부 지방에 시속 150마일의 초강력 토네이도가 강타했습니다. 현재까지 3명이 숨지고 수십여 명이 크게 다쳤습니다. 남가주 지역에는 최고 시속 70마일의 강풍주의보가 발령됐습니다. 보도에 이원정 기자입니다. 루이지애나주와 엘라베마주를 포함하는 남부 일원. 시속 150마일에 육박하는 초강력 토네이도가 강타했습니다. 건물까지 무너지면서 현재까지 3명이 숨지고 10여 명이 크게 다쳤습니다. 국립기상청은 어제 하루 동안에만 240여 건의 토네이도가 발생했다며 각별한 주의를 경고했습니다. 일부 산간지방에는 순간 시속 70마일에 육박하는 강풍이 불어 주의보가 발령된 남가주 지역에도 강력한 돌풍이 불기 시작했습니다. 일부 산간지방에는 순간 시속 70마일에 육박하는 강풍이 불어 주의보가 발령됐습니다. 강풍주의보는 오늘 밤 10시까지 계속 유지됩니다. 강풍으로 인한 피해도 속출했습니다. 폰테나 지역에서는 강풍으로 대형 트럭이 전복되는 사고도 일어났습니다. LA에서 SBS 이원정입니다.